코골이가 편도선을 수술했는데도 코골이가 있다. 코골이가 점점 심해져서 일주일 전 편도선 절제 수술을 받았어요. 편도가 너무 크다고 기도를 반 이상 가리고 있다고 해서 아직까지 통증이 있고 너무 아프네요. 편도 절제술을 받았는데도 코골이가 왜 계속되는지요? 왜 귀가 아픈지요? 잠을 못 잘 정도로 귀가 아픕니다. 혀도 아파서 마음대로 움직일 수가 없네요. 왜 이런 거죠? 아픈 정도가 점점 심해지네요. 코골이만 아니었으면 수술 안 했을 텐데. 여기에 의사 답변을 한번 볼까요? 수술 후 부위가 완전히 아물지 않았다면 딱지, 붓기 등으로 일시적으로 코골이가 발생할 수 있습니다. 통증 역시 일시적 현상으로 통증이 너무 심한 경우 진통제 등으로 통증을 조절할 수 있습니다. 통증이 너무 심하거나 수술 후에 출혈, 코골이가 계속 나타난다면 전문의의 진찰을 받아보시기 바랍니다. 하하, 이거 참 글쎄요. 맞습니다. 이 붓기가 아직 안 빠졌다면 코골이가 발생할 수 있겠죠. 어떻게 보면 출혈이 생겼고 그 부분을 이제 꿰맸기 때문에 그 안쪽으로 출혈이 되면서 기도 쪽에 붓기가 부어 있는 거죠. 피가 나서. 그래서 기도가 좁아졌기 때문에 코골이가 발생할 수 있고요. 또 다른 원인은 반드시 편도가 커서 그런 것인지 다른 원인 때문에 그런 것인지 그거는 봐야 알겠습니다. 그리고 귀가 왜 아플까요? 귀하고 이 구강하고는 다 연결이 되어 있잖아요. 그래서 귀가 아픈 이유는 수술을 할 때 뭐 영향이 있을 수도 있고요. 시간이 지나 보면 나아질 수도 있겠고요. 혀도 아파서 마음대로 움직일 수가 없네요. 코골이가 아니었으면 수술 안 했을 텐데. 지금 수술한 지가 일주일 됐는데 통증이 점점 심해진다. 아이고 고생이 많습니다. 지금은 어떻게 됐나 모르겠네요. 그건 1년 다 됐는데요. 수술을 하면 출혈이 발생하고 그 출혈은 피부를 봉합해놔도 피가 계속 나오면 이 주변 쪽에 피가 계속 퍼지면서 충혈이 되어서 통증이 심하게 나타나죠. 그로 인해서 생길 것일 수도 있네요. 원인이 다른 데일 수도 있다 하는 것을 한번 염두에 두고 과연 왜 그런지는 얼굴도 보고 소리도 들어보고 그래야만 알 수 있습니다.